ตสักเกวะตออริยะตอสมาสัมพุทธัสสะนมัตถุรัตนติยสตุลพระองค์คงខ្ញុំประกาศนามจะสมเลิกกบังกองอัญเชลีกรุบนังนมัสการจุปพระประจุมไปในปตรัยรัตคือปตรัตมวยธรรมรัตมวยนังสังขรัตมวยดาวสิกไดกิรเวชเจ้าลาดอกคงปูอดองอดำภาษาบำพดนองโลกสมัสการกราบไหว้บังคมจุปพระองค์พระครูจาติกาพระคุณสุสรังพระคุณสุสเวกนาคนจักลูกองจักรุปรุปพระองค์กนาคนจักแห่งไตรสังได้จมุนนโมปีวัดจัดคางมัสการกราบไหว้บังคมจุปพระกนาคนจักรุปรุปพระองค์ตะลงตะกราบเตจจำรานโคจุปพระไอบอมลูกติติวหยิบโยมพุทธศาสนาสัพพะพระสเรนจักรามตีนเทียนกทันตอลដល់ថ្ងៃនេះគឺវត្តសវណ្ណគិរីសវណ្ណរាមមានញោមអាចារ្យគណៈកម្មការពុទ្ធបរិស័ទចិត្តឆ្ងាយទាំងអស់រួមជាមួយនឹងអាដាមលោកទាវមានលោកហួយលៀបហេងនិងលោកស្រីប្រុកវីសេដ្ឋាលោកស្រីសុនសធិរីនិងលោកលីវកិច្ចសេងព្រមទាំងគាត់ USA លោកស្រីហេងសេដ្ឋាលីតានិងលោកអៀងមៃយូកញ្ញាហេងសេដ្ឋាលីសូលីណារួមនឹងពុទ្ធបរិស័ទចិត្តឆ្ងាយទាំងអស់បានស្រុកស្រួលមូលមតិគ្នាជាឯកច្ឆន្ទផ្ដើមនឹងប្រពៃធ្វើនៅកិច្ចកម្មវិធីបុណ្យមួយដែលយើងឲ្យឈ្មោះហៅថាពិធីបុណ្យកឋិនទានសាមគ្គីដើម្បីអនុគ្រោះដល់ព្រះភិក្ខុសង្ឃអង្គសាមណេរដែលគង់ចាំព្រះវស្សាអស់ត្រីមាសក្នុងពុទ្ធសមានៃវត្តសវណ្ណគិរីណាស្ថិតនៅភូមិស្ពឺកើតភូមិស្ពឺស្រុកចំការលើខេត្តកំពង់ចាមនៅនេះព្រំបទលកំពង់ធំណាណាឆ្ងាយគួរសមដែរមកជិះមកតាំងពីម៉ោង 4:50 ណាមកដល់នេះម៉ោង 8:35 នាទីហើយគង់ចាំនៅកន្លែងព្រៃកកើតមិញឃើញឡានរបស់យោមចាប់ដើមកឋិនមកហ្នឹងបានជិះតាមក្រោយពោះបើមកមុនក៏មិនដឹងមកធ្វើអីព្រោះមិនទាន់ជុំគ្នាផងណាអញ្ចឹងទៅនៅកដាលវាលហ្នឹងដើរចុះដើរឡើងប្រហែលជា1ម៉ោងជាងដែរណា1ម៉ោងជាងហ្នឹងណាប៉ណ្ណឹងចុះយើងជួបគ្នាថ្ងៃនេះណាដោយសារឧបនិស្ស័យដែលយើងកើតតាន់ពុទ្ធសាសនាណាកើតតាន់ប្រទេសដែលមានពុទ្ធសាសនាហើយពុទ្ធសាសនាស្ថិតនៅតាន់មានឧត្តមភេទដែលជាស្រែបុណ្យដែលយើងមានក្របពូជហើយត្រូវទៅបណ្ដោះត្រូវទៅដាក់ដាំកើតតាន់ពុទ្ធសាសនាហើយតាន់មានធម៌ព្រះដ៏មានពភាកណាព្រះភិក្ខុសង្ឃអង្គសាមណេរសំដែងឲ្យញាតិញោមពុទ្ធបរិស័ទប្រុសស្រីស្ដាប់អញ្ចឹងយើងគួរយកចិត្តទុកដាក់ក្នុងការស្ដាប់ស្ដាប់ដើម្បីអីស្ដាប់ដើម្បីឲ្យកើតនៅបញ្ញាកាលណាយើងមានបញ្ញាសមាទិដ្ឋិយល់ឃើញត្រូវការបំពេញបុណ្យបំពេញកុសលរបស់យើងណានឹងរមែងចម្រើនបុណ្យចម្រើនកុសលហើយតើកាលណាយើងមិនយកចិត្តទុកដាក់ស្រាប់តើកាលណាលះបង់សត្តាមយៈបញ្ញាណាបញ្ញាកើតឡើងដោយហេតុ3ទី1សត្តាមយៈបញ្ញាបញ្ញានឹងវាអាចកើតដោយការស្ដាប់ទី2ចន្ទាមយៈបញ្ញាបញ្ញានឹងអាចកើតដោយការគិតទី3នឹងភាវនាមយៈបញ្ញាបញ្ញានឹងអាចកើតដោយការចម្រើនមេត្តាភាវនាអញ្ចឹងកាលណាយើងលះបង់ហេតុទាំងឡាយ3យ៉ាងនេះហើយបញ្ញាអត់ចម្រើននេះហើយតើកាលណាបញ្ញាអត់ចម្រើនណាមោហៈអវិជ្ជាបាំងមុខណែនាំឲ្យសត្វនឹងមាននៅមជ្ឈាទិដ្ឋិយល់ឃើញខុសការប្រព្រឹត្តដោយកាយទ្វាវចីទ្វាមโนទ្វានឹងអាចព្រមដោយអកុសលណាហើយតើកាលណាចម្រើនអកុសលហើយបាបធម៌ចូលហើយនោះជាហេតុជាទីតាំងញ៉ាំងសត្វនោះឲ្យធ្លាក់ចុះក្នុងអបាយភូមិ4នរកប្រែតអវិជ័យតិរិឆានអសុរកាយអញ្ចឹងហើយបានជាអាត្មាចេះតែដាស់សតិញាតិញោមថារាល់កិច្ចពិធីកម្មក្នុងសាសនាទាំងអស់ទោះបីជាយើងប្រកបកិច្ចនឹងតូចក្តីធំក្តីឲ្យមានប្រសងឬមានចាស់ព្រឹទ្ធាចារ្យនឹងផ្ដល់ជាអាវាតណាត់តម្រង់ផ្លូវឲ្យញាតិញោមធ្វើយ៉ាងម៉េចដើម្បីយើងធ្វើបុណ្យយ៉ាងម៉េចត្រូវទៅតាមពុទ្ធានុញ្ញាតនិងពុទ្ធបញ្ញត្តិធ្វើអាម៉េចវាមិនត្រូវទៅតាមពុទ្ធានុញ្ញាតនិងពុទ្ធបញ្ញត្តិកាលណាយើងបានស្ដាប់យើងយល់ហើយតើកាលណាយល់គេបោកយើងអត់បានទេប៉ុន្តែរាល់ថ្ងៃខ្មែរយើងមិនសូវចូលចិត្តស្ដាប់មិនសូវចូលចិត្តមើលមិនសូវចូលសិតសិក្សានឹងហើយបានជាយើងចេះតែចាញ់បោកគេមែនទេណាតិចគេបោកទៅណេះតិចគេបោកទៅណោះបោកបានណាយាយតាខ្លះគេបោកណាដូចថាទៅបោកយ៉ាងម៉េចមើលមកបច្ចៈ
อุติฮอตะตื่นดีเตาสไรลังกาเตาภูมิเตาจังเกนายนอมอ๋อน่ะไอ้ดอกกวลดั่งดาวโบชีเปรียดอกกวลดั่งดาวโบชีเปรียน่ะเนี่ยคลักดอกกวลดอกสายกอดอกเมาเตะวิ่งหลบตกเตงไปกับนัดมวยโกนมวยเจ้าเกมันตอนเจริญลานังพุทธศาสนาอีกประมาณนะคือจองมีนจองบ้านคำปรังสินซำลุยหมดดอมกับวันเลยไม่เป๊ะไม่มันเป๊ะโยตัดดอกดันดาวอ๋อน่ะอันนั้นเมาปียืงกับปัญญาปัญญายืงบ้านสลับยุลเต้าตะการทวีปนเวียนแบนตอนเลี้ยงจังบ้านบ้านบอนเต้นาบุกกับสาวให้เดือยยืงเจริญเลี้ยงเลยมาฉะเยี่ยคือสกัดกับนายตรอกเดือยมีนนั่งยืงเลี้ยงเต้นน่ะปัญญาแบนเลี้ยงระเบียบจังเต้นะตัวกาปองคงนื้อปองตรงตรักปะกาสันไดคากาโบชีตอกกับสาวเหม็นมีพระเต้จิกาโบชีตอกกับสาวเอาไว้ในจิกาโบชีดับประสาคือทอมมาโบชีหนึ่งปักเดบัตตาโบชีคือบานสับบานศักษาบานยุลสวายยุลเจ็ดดังหายยืนบานปักเดบัตดาวตามลุกตื่นจิกาโบชีดับประสาน่ะเมนมีปักลอยกัดต่างอ่อนนิตย์จิกาโบชีดับประสาตอนนี้โยมดูกระทันยืนไงนั่งช่างไงโจกระทันยืนไงกิระบกกระทันนะวิธีระบกกระทันสำคัญบ่มพอดวัดหกระบกกระทันน่ะมันสำคัญในเลือกแกรปูปราตรมเชียงจอมระแนงแวงนนตดอกกูขับตดอกกูเรียวไตสอสอตกไอสไลมงต่างอ่อนนั่งเตะเอาไว้ได้สำคัญบ่มพอดระบกกระทันคือเมียนไตวัดหกใบเตะสมองมุ้ยใจวอมุ้ยสังกระไดปีจวนอุตราสังเกตมิจวนอันตราวิสกัดมิจวนน่ะปราสังกระไดปีจวนก็ตามพุทธวินัยน่ะจังวัดหกต่างลายใบนี่เชี่ยววัดหกเราสำคัญบ่มพอดขนมกระทันตีนนะปีโปรกับท่านเตียนนึกว่าเตียนคอกไพลกี่ตั้งออกขนมกับศาสนาไพลแต่งกาลพองไพลแต่งวัดทุกพองไพลแต่งกับดักกี้กะพองไพลแต่งกรรมพองไพลแต่งอานิสงพองนะไพลอานิสงอย่างไม่ไพลกรรมอย่างไม่ไพลวัดทุกอย่างไม่นะโดยบ่อนเซ็งเซ็งโยงจองได้กับบ้านเลยบ่อนกับท่านยืงดักบ้านโดยที่เต็งไอ้เมาดักกับบ้านเลยปั่นกรอนทายยืงดักปิงไปฮีกับเอาจ่อนะเวมันสำคัญนั่งระบอกออกนั่งเตะเปย์ได้เปียกไปโขกซองโลกราลกรองโลกอัดเมียนโยเกรมากราลกรองเตะนะอัดเมียนโยปูมากราลกรองเตะอัดเมียนโยลอยใบบุญมันดลานั่งโยมากราลกรองเตะก็โลกเป็นจัดสมองโยสมองมากราลกรองเป็นจัดใจวอโยใจวอมากราลกรองเป็นจัดสังเขได้โยสังเขได้มากราลกรองก็นะให้โยมเนี่ยเพื่อกระทันโดยเคลียร์ได้บ่อยืงอดเมียนลัดตะเพียบก็ยืนโยมปดบ่อสัตยืงเนี่ยเราสกสัยนี่บ่อยืงอดเมียนลัดตะเพียบติงต่างใบนังเมาน่ะกาณาต่างใบนังมาไตรมาไตรโตจ้ะนะเมียนสบองเมียนใจวอเมียนสังแต่ใดนังลางไตรบ่บ่เลี้ยงนังเมียนแต่สบองใจวอห้องสะอดขอดวัดปนตีก็ดอยยืงแทนสังแต่ใดเทศลางไตรโตจ้ะไตรมวยจังบ่ยืงเมียนลัดตะเพียบตะติงมาไตรนังเมาลกเสาบานมากระจือนั่งบานแผงปอนนั่งตะติงตะสบองมวยเมามาหายกระทันเกบานตอนนี้ยิ่งเมียนตะสบองมวยก็มาหายกระทันเกบานวัดทอกใบนั่งเมียนมวยนากระบานได้บ่ยืงอัดเมียนหลับตะเพียบโยต่างใบเมาเมียนสบองมวยมาเถื่อกระทันกับกินกับบานเมียนตะใจวอมวยก็มาเถื่อกระทันเกบานเมียนตะซองเถื่อใดมวยก็โยมาเถื่อกระทันเกบานอัดอัลลิงซอกอัดเมียนซอกสบองใจวอซองเถื่อใดก็อัดเมียนซอกเมียนตะสะปดกะนัดมาสำรับก็กัดเดย์ลวนไอ้หนึ่งแตงนั่งหรือกลมตอนกัดกระดอยจ่อก็ย้อมาทื่อกระทันบานได้ตอนนี้ยิ่งน่ะปั้นแต่กระทันนั่งเกี่ยอัดเอาชิ้นมดทางกระทันในใจรังทีกาลบ่อยยืงย่อสำปดเมาตั้งแตงย้อมาทื่อกระทันจังเกี่ยเอาชิ้นมดทางน้องวินัยเกี่ยเอาชิ้นมดทางกระทันตะตุกสั่งปลัวสมัยเปรอะอัดตอนเมียนกระทันในใจรังทีอัดตอนเมียนกระหับกระดอยใจวอใจทีน่ะเพียจราอันสมัยเปรียกิดเวอกับท่านตุสังกับท่านตุสังนั่งเบามาจากเตียนกอดกาจัดเจริญคล้ากอดโยสปดเต้ามาไก่มาไก่เต้ามาก็น่ะอดตอนกัดเจงจีรูปเรียงสบังจีวอเจงขนาดเจงไอจังเมาเทน่ะประซองนี่โลกจับปลามนต์ดังกราบกรองดังโลกกัดโลกเดโลกวะโลกเวงโลกกวตักโลกจีโลกปอโลกไอตักเป็นตุอัฐทานไปกับไอขลุ่นโลกต่างก็น่ะสมัยเปรียนั่งเกิดเวอจังจังบานสมัยกรอยมันนี่สมัยดาวมจุนอนสมัยจูนามนี่ก็โดยคณีได้ประมุนสมัยจูนามนี่น่ะกาศาสนาเติมแต่โจมาสรกมาตะบงตะบงบางกิกรากระทันคือกิกรามาไงเป่งตั้งปีปรักเราหดตุลคณีหนึ่งไงหนึ่งงี้จะเว้นบานจบน่ะให้ได้บานยูไหมปีโปรยเยอะเต้ากากัดเต้ากาเดเต้ากาวัวเต้ากาเวงเต้ากากุเต้ากาจะลุกปอเต้ากาฮาอะไรมาจบตะมอมบานโยมากราบกรองประมาณน่ะ
จังกฐานสมัยดาวเกมเศร้าทัวกฐานอาจจะรังเทกิทัวกฐานอาตุสังก็ปั้นในจังไปเจาะเงียดโยมมาจากกฐานใต้ปีโปเปอร์ลียังไคลไปเจาะแต่ไก่คางเงียดโยมจอกคางก็ซ้อนบันยีได้โลกดังลุนโลกจังไปเจาะคางเงียดโยมมาจากกฐานตายังทัวบอลกฐานน่ะไม่จำใบบานอันอีสองกฐานเมียนไก่ไอคลาสเนียมมาจากกฐานไก่บอลโยมมาจากกฐานนะยืนโยสัมปตสบังสบายใจจีวรมาเปลืองเงี้ยมาโสดมนกรบบัดมาสกาสมาเตียนสลึงวัดในกบานทื่อหนึ่งเตะยืนนอกกบานไปลำลาจังไฮมอนะวิชาปลายหายไฮไปเตะสันจุงไปจุงเปรียบไปหีโรงกับธนกรรมนั้นหรือกรรมมันไม่ต้องไฮกบานโยลาเลยโรงกับธนกรรมกับมองกบานน่ะจังไฮกบานมันไฮกบานอัดตอกขอดีกรณ์นะท่าไฮเต้าไปจีนในบอลเชียงอัดไฮแต่ปนักก็ปนบานบอลดึกนี่ดาราลางดาโรงกับท่านกรรมให้กับบอลยืมมาจากกับท่านได้เถอะเถอะไม่ตีดมันแมนประกอบไปโยมมาจาเวกับท่านตีขนมเวนัยอย่าไปดักเลยบุญก็ได้เวนัยอย่าไปดักเลยสมไปก็ได้เกี่ยวปลาปีถ้าเวได้เกี่ยวปลาปีถ้าโปลกับท่านน่ะกับท่านนั่งเกี่ยวโปลน่ะให้เจ้าโปลกับท่านในนั้นเนี่ยเวกับท่านฮะโยมไอ้ดอมอัดเจ้เอ้ยเต้าเจ้าโปลกับท่านมาเลยอัดเจ้าจำคาตามลงน่ะให้แมนยืนเนี่ยการของพุทธศาสนานี่ลูกเย่คลาหลุดตาคลาโจลวัดรอแต่ไงทวายกรมเปรียสังเปรียกสังไอ้ปราบเกตขยมขยมจีบอริสัตขยมสัลผมใบขยมสัลดอกขยมสัลพรามขยมตะวัดรอสัลน่ะเละบองเอาหายขยมจีบปุตบอริสัตโจลวัดตั้งปีจับผมบุญหลอกตุลขณีปีปอนดอกผมมุยปั้นดอกละเป็นศาสนาตะเตยกิสูตะเย่ทวายกรมเปรียรอไงเปรียเมียนในทำไมอันดึงดังได้อันเจตทวายกรมจังทวายกรมปะทอทอเมียนในทำไมอันดึงดังได้นะทวายกรมปะซองซองเมียนในทำไมได้ยินแต่ทวายกรมนึกออกดังพอว่าผมเชื่อสัวมวยเหยียดโยมเนี่ยคางไอ้สื่อนะสื่อนะคางไอ้มวยใหญ่เนี่ยสื่อกังกาทวายกรมเปรียรอไงเปรียเมียนในทำไมเปรียบอกที่สัวแต่เมียนในทำไมเมียนในทำไมเปรียนะโยมหนาวเคยเนี่ยน่ะขวีลโก้ดังโก้ปล่อยน่ะนั่งยืนยืนตั้งครูยืนแต่เนี่ยการประกฏศาสนาให้อัดยืนอัดดังตับเปรียยืนเมียนในตับไม่ของเอายืนมายืนเมียนในอย่างไม่ของยืนอัดดังนะอ่าแล้วมนโจกับท่านอ๋อน่ะมาเปรียเมียนในตับไม่เปรียเนี่ยตรัสดังขนมโลกนะนั่นไงอัดข้อเตะเต้าน่ะเปรียสมาสามปุตนะทวายกรมประกฏเมียนในท้าโลกเนี่ยตรัสดังเราท้อหายยั่งเนี่ยแต่เต้ยตรัสดังพอไทยมาหมัดดังตีน่ะตรัสดังไงโลกตรัสดังเราท้อหายยั่งเนี่ยแต่เต้ยตรัสดังพอน่ะหรือกับปลายเมาตะเคียบังหายหรือล็อกบังหายกับบังได้อัดต่อตีปั้นใบยนต์ในอภิรสนับท่านโลกเนี่ยตรัสดังท้อหายยั่งเนี่ยแต่เต้ยตรัสดังพอนั่งชมท่าประกฏได้เอาชมท่าประท้อเอาวาดระบบประพุทธหรือเปียตูเมียนเปลี่ยนปนเอาประพุทธนู่นหายประทอตอนนี้ได้หาท่าเปรซองโลกเนี่ยศึกษาเอาวาดระบบประพุทธหายบัวปรับติดบัตรตามคนลองมีกีดอลล่อประซาระบบประพุทธนู่นหายประซองตอนนี้น่ะอันนั้นในใครใครก็เอาไงใครไปสู้ยืนอัดดังแต่ชายมวยกีทำไมอ่ะแล้วเดี๋ยวเรื่องกระทันยืนไงตาเปย์ได้ยืนย่อไตรดอลเลอร์โรงกระทันกรรมหายนะโรงใส่มาหายยังเต้าโปลกับท่านนั่งโปลละไม่ปีบัวกับท่านนั่งอัดปลาเปี๊ยะถาเวตีกับท่านอัดปลาเปี๊ยะตัดทวายตีกับท่านอัดปลาเปี๊ยะถักปะเกินตีอัดไม่ปะเกินตีสมปศบังสบายใจเจวอนน่ะกรอนแต่โปลจับบังเอาอันจัดเจ้าทลาโลกตัวซาโตอันโมตันิซาถูกซาถูกใบจับโยมทวายบังกรมประซองหายทวายกรมเปรี้ยเอายังยังยังสายเมตาจัดยังกันหรือกับตกขับปัตตาหายทวายกรมเปรี้ยให้หลับใจมาวิ่งมาจับกันบังโยมปันดังน่ะตัวตัวปอปีประซองแต่มาจอกมาเวงมาจอบแต่จ้ะอัดจำไปนู่นลบมือตามวัดปังอวยโลกแก่ของจะปออันยี่อัดไปดิน่ะเย่คลาสจังอ่ะดอลเปลจางเก่งจอบให้กอดใจมาอัดตอนหมดแต่เนื้อเอิดมือตามวัดปังอวยนั่งโลกนั่งแก่ของจะปออันยี่อัดไปน่ะดอลเลือกโลกไอ้คำปรังโลกเศร้าพองไอ้พองมาบานมาเลี้ยงนั่งยอมมาปะเกินโลกดอลเปลโลกจับจีวอบังควันนั่งยอมเออโลกจับไปจับไปจับไปให้อาเปิลโปลกับท่านโปลทำไมโปลทากะเทนใจว่ารังสังแค่สักเตมะโซมเปรซองครุปองตัวตัวโยกนู้สมปตดาวใบกับท่านยืงโปลโปลตาซอมเปรซองครุปองตัวตัวโยกสมปตนั่งสมปตปะซองอ่ะเลยปะยืงอ่ะ
ปันดอลปูนจังห้อยบังเอาจัดเชียร์คลาดไดอะไรห้อยดอลเชงมาวิ่งเอาดอกบางอันอย่างใดน่ะอันนั้นเวลาบังชื่อไงว่าเราจะบังซองห้อยแต่ยื่นปูไล่การจัดเชียร์คลาบังเอาจัดโลกตัวซาโตอันโมตันีห้อยบังโลกอ่ะเลยบังเหยียดโยมทีเดียวปันไปเชิญในจังบ่เชงเมาดอลโลกการสิปอบกัดสบายจัดอันยมดอลโลกมือต้องไปขอกขนาดบอกตัวมาคางตัวหือจะพอเก็บเศษมวยเตี้ยมอสจับเราแฝงตัดจัดกระดูกไอ้เนี่ยไอ้คอมติงสว่างติงจีวอมอสกัดถ่ายมาอ้อยลูกแก่ของบอกไอ้เนี่ยลูกมันโยบายลูกโยบายจะตกเจ้ามาคางลูกโยบกี้ไงฉันนำขอไอ้เลยมาเธอไอ้วัดนั่งเนื้อหัวเมียน่ะจังเตี้ยอัดตัวเตี้ยจังลูกกราบกรองสว่างบอกยืนกระดอยใจวอบอกยืนกระดอยบอกแน่นากระดอยกาบยืงปูหายบังเอาจัดจัดลายอานิซองบานสมาร์คนี่หายบัดปอเต้าจีรบซองอ่ะเลงจีบยืงอ่ะปอจังโลกแก่ของบังเนนากับบานอานิซองบานบนกับซองสมาร์คนี่ถึงออกบานหายใส่ให้ตัวติงจีวอเต้าขนาดมันเต้าขนาดแมนกันยังเอาเลยโยมเต้ยคลาดไปยังเตียดปอตัวติงจีวอเมื่อจันเอาจีวอนาเถ้าขนาดมาจันนะออกประมาณออกเต้าโยเถ้าขนาดเธอไม่จะเถ้าขนาดเธอกับทันเก่ากอดกับมองจันตาจังแม่นั่งยิ้มโยมนางไอ้ตบกวาดจันคบเคลียจังย่ออาจจะพอหน้าเถ้าขนาดกับย่ออาจขอกขนาดก็ล่อให้กับไปให้ปั้นน้ำมันจำไปโยมปะเลยโพดเรื่องเต้าขนาดมันเต้าขนาดเต้นะเรื่องไก่เต้าขนาดมันเต้าขนาดแม่นเอาเลยยืมเนี่ยควอลเต้เนี่ยนาเนี่ยควอลโลกเนี่ยกราบกรองเนี่ยก็จุ่มนมซองเนี่ยโลกเนี่ยควายควอลโลกเนี่ยมือครูนโลกอ่ะไก่นั่งไก่บ่อโลกนั่งแม่นไก่บ่อยืมเลยนะจังโยมจังติงสบังเจวมาเต้าขนาดก็ด้อยมันเต้าขนาดก็ด้อยเอาตะเกาจัดเจ้าคลาลอบอริสต์นั่นสิที่จีนี่นั่นสามประโยชน์เจียสังขารเกาจัดเจ้าคลาหายน่ะเละได้อะไรหายคือดังตะบานบอลหอยบาดจังเต้าขนาดมันเต้าขนาดอดดังตะบานบอลหอยบาดตอนนี้เอาตะเกาจัดเจ้าคลาสมัยดาวมาทำมาไปเจ้าทางดาวมันโยมเมียนสับบานเลยกาสมัยเปรียกเกมเป็นตัวกัดจีสบองใจวอยเต้าขนาดไทยนะบัตายโยมกัดจัดเสียคล้ายกิโยสปุตเมาตะไกตะไกโลกัดลวนโลกไอ้ตานะอัตตอกคอยตีอัตตอกคอยตีน่ะอ่ะแล้วบ่องวายมาขังดาวมามาตีเราเจ็บโปลกับท่านแต่ตีลาวเลยไปเฮียโปลกับท่านบ่โปลเลยแวงติดกับบ้านโปลเลยคล้ายทำแต่ใบมัดมันนั่งกับบ้านได้น่ะยื่นโปลตามไม่จำโปลตามโลกนะเอาเจ็บโปลกับท่านก็จำโปลตามอุกาสะอุกาสะถ้าเลืออุกาสะอิมังกะเทในใจวรังแล้วยืนโปลทากะเทในใจวรังไอปิปโปยืนฟื้นสะปดสบังใจวอกัดหายสับปั้นใบยีอัดเมียนเฉพาะเทยีโยกมามามุ้ยหรือโยกนัดมามุ้ยยืนอัดโปลทากะทันในใจวรังเทยืนโปลทากะเทในตุสังตอนนี้ปั้นดอยยืนโยใจวอกัดหายจังยืนโปลทากะเทในใจวรังหมดตัวเตี้ยปอกะเทในใจวรังสังแผ่สะเตเมะตุติยามเปสาดามตติยามเปใบดองมองปอน่ะให้เบอร์อัดเจ็บปูจิเมะกะเทะพิสาเตนี่ยิ่งจิพิสาขมายืนยืนปูทำไมส่งเปรียสังตัวตัวโยกนำสมพจน์ดาวใบกะทันหรือกระทรงประกาศนาลงมาจากครบกว่าองค์ตัวตัวยกนำสมพจน์ดาวใบกระทันตาปันดังจ่อให้ยืงบังเอาจัดจัดลาทวายกลมโลกโลกตัวตัวสาโตสาถูกใบดองเอาปอหายเย่ทวายกลมแปลกใบดองยืงพอตาประซองพอตาโดยจอบสับกรุบเต๋อน่ะเย่นิพสายเมตายจัดสับสับเต๋อจอบเกิดบ่หยิบโยมบานอานิซองก็อจีสไรโยมก็อจีสไรก็ก็ได้โยมมือมาทมาเนี่ยก็สลับอานิซองกับทันยื่นกับจีสไรก็ไอ้ดำลงเตียวคำเล็กตรอบองรอบปอนดลาดำใบเถอกับทันยื่นอัดดังอานิซองบานไอ้คลาก็น่าตกมาดมจังไอ้เย่ตาจะเอาหน้าเปย์คลาบิจักเก้เนี่ยนอมเก้ตัวเถอปอนน่ะเปย์คลาดูปลายจันตีจังน่ะปลายจันตีไม่ยี่ตีฮอท่าไอ้จ้าดาวปากกาการโปรแกรมดาวปิดดาวพุ่งดาวจองพุ่งมาเยอะๆก่อสร้างวัดยืนนะโจมอสิมังคลาตุกิโจสิมังมาเต้าได้เหมือนลียังเต้าดับลีมาไฟลียังเต้าลอยมาไฟเมินสามสับเมินเต้ามาบ่าวปีบ่าวยังก็ดาวตั้งปิดจองพุ่งดาวดาวพุ่งก็จังบานไอจ้ารอไงนี่เพื่อเชิญกวาดสบู่ยืดปันเสาสบู่ตรอไปก็ดาวปีประมูลบานปิดดาวพุ่งดาวจองพุ่งยอมมาประกันโลกหายครูไหนต่ำมาร้อยก็กำเอาในโจหรือเพลย์จ้ะน่ะอันนั้นโดยปลายจันทียัง
ให้เปย์กลาเต้าหลุดใยวัดตาดาววัดนั่งไล่ตะลุ่มเปย์ปะเปย์ปะนั่นน้องนั่นน้องกรุบบัดมาสก้าอดบานมากรุบบัดมาสก้าสมสลอดบานมาสมสลทวายกุ้งเปรอะอดบานมาทวายกุ้งเปรอะอะไรตะลุ่มจานฉันนั่งไล่กาจึงบงนั่งก็น่ะมาลอหายเหมือนงี้นั่งบานตือกะไรส่งกีทีนะบานตะนอมกีมอ๋อแล้วดึงหนี้ใยปิดพอลเลยมามัดตีดบนสนับก่อนสดับก็โดนเจียมเสือบานได้ไมโครยังดีน่ะงอลงอลมาสดับลุ่นไอ้มันทั้งบานนั่งยังยัยไอ้ฟองเล็ดตอกดอกเปียกวันโกนกี่สู้กี่สู้แต่ไม่ไม่เยอะสะโพดสะบองสบายไตรจีวออดขอดวัดปนซองแค่ใดจะตะปะเกินลงนั่งบานใส่หมวกวิ่งนั่งบานใส่หมวกวิ่งเวียนมันตอนกี่สู้เตะสกปรีบนั่งโยงน่ะแต่สั่งน่ะไทยปีไทยน่ะแต่มาเมาได้น่ะตาดึงมาไอ้โยสปอตสว่างสบายไตรเฉวตะปะเกินโลกเกรปูปราพรมเชียงจอมระแนงแวงนอนตึกดอกโกขับตึกดอกโกริวไตสกอซอตกะไอ้สไลมงดังไฮโยตะปะเกินแปรไปขกซององซามะเนนังตาบานใส่มะเวงจังเปรียบกูนทำไมตะทึบบอนกะทันหรือก็มันบอนกะทันเตะตะทึบบอนไอ้กะดองปันอาลังยึงในใจบอนกะทันผู้ยึงทึบกะทันมาตะทึบกะทันตีมุ้ยพอลระบอกกะทันโดสิกะได้ซอกเหล่าจัดมาอ้อยมาเวงตีมวยพระโดเสกใดสอกเปล่าจัดปัจจุบันนี่เนื้อทเวบอลนั่นอยู่ก็โดยทเวบอลกับท่านนั่นแหละสบายจัดแล้วหลุดใจคลางมุนดังตอนไงกับท่านมาแค่กอดตะกมังสบองบักกอดปีจันเมาโยมาตอนเตะมาไงมาไงเราตอนเลือกเตะคุยสำลังตะเทียบักกอดอ่ะยิ้มดักเทียนั่นก็สบายจัดจีมวยหนึ่งบอลตอนทเวบอลก็สบายจัดมาโดนหายบัตรมุนสมัยอันก็เลยคืนเทียบอ่ะยิ้มดักเทียนเป็นดังไฮมาวัดได้ดังไฮจมูกเกสบายชัดอ่ะย่ำรีเรียจักคลายจมูกหนังปนกุศลบอกก่อนประกันโลกโลกตัวตัวได้สาวมาหน่อยรีเรียสบายชัดมาสาธิตก่อนนั่นแหละโลกปราศต้องคืนจีวอบังโลกโลกย่อตะปราศสะอาดต้องคืนจีวอบอกก่อนโลกย่อตะปราศสบายชัดมาสาธิตก่อนน่ะสบายชัดละหูนะจำนายเลยหม่ำเมินหรือปรามปอนเลยขมายมาเต็งสบองประกันโลกดูย่อสนักเสกใดสบายสนกชัดละหูแต่บ่ยืงโย่ปรามปอนหรือมาเมินนี่โย่ตะเต็งสระผักบ่ปะได้บานพอลมาไว้ใบเปียงตักใบตูดตกกับปัจจานสระแม่เนี่ยให้บ่ยี้โดมาไว้บานออยปอโกมาปรักตัวไงหลังอีกยังอ่ะทีอ่ะเวบานตะกระดากระหายอดบานสกัดสกปั้นบ่ยืงโย่ปรามปอนนี่โย่มาเต็งสบองใจวอมาประกันโลกนี่โดสกัดสกมาวิ่งนะโดสกัดสกมาวิ่งตีปีบานเกย์ชุบกัดตะโยปัจจุบันนี่อดตีฮอตแต่ดำลูกจิ้มติ้วเหยียดโยมปวดบ่อสัตว์ต่างอ๋อได้ชิมมาจากดำตีนประเทศกับท่านนั้นสับดำกับท่านต่างอ๋อเนี่ยพี่ปู่กับท่านอดเมียนกับท่านน่ะตีนไอ้กับจนเลยนายยังดักโปรแกรมบอลคือกรุบวัดต่างอ๋อกับท่านน่ะตีนสามเมื่อกี้อดได้เมียนวัดน่ะดักกับท่านน่ะตีนไอ้กับจนเลยตอนนี้น่ะจังสัตว์ต่างมาจากดำกับท่านต่างอ๋อบ่อสัตว์ต่างบุญตื่นจังเปย์ปันก่อนทำเมียนเนี่ยทมนามุ้ยได้เจนมกจราโดยที่ไงเนี่ยโยมปลอกใส่เนื้อขังมกกัดเจนจราน่ะมาจากปรามกับท่านนัดทมประตอบมาเยียดโยมปวดบ่อสัตว์อตีอ้อต้องมาจากปรามกับท่านไงนะกอดหายมาวัดยืงนะสวรรค์กรีนะอ๋อกรีสวรรค์อารามยืงนะอ๋อมนต์นั่งดังหายเมานั่งกิสัวนี่ยัยต่อขณีนั่นเนี่ยสกเนี่ยพูมเออหน้าตาฉน้ำนั่งปีหน้าหายกับท่านมาวัดยืงอ๋อน้องไอ้ดอมลูกจิ้มเตียวเมียนโลกหุยเลียงเฮงจิปเทียนน่ารวมหนังบองโอนโกนเจ้าบอกกอดนั่งเมียนสนโยมใส่สนรีใครโยมใส่เฮงเซธาลิดานั่งใครน่ารวมจมูกบองปอนก้นเจ้าบกอดตั้งเจ็ดแต่ช่างกอดหายมาวัดยืงฉน้ำนั่งก็ยัยต่อขี้ไปพูมวยดอกพูมปีแต่ชมกอชมกอนั่งกอดหายกับทันเมาเคยเนี้ยเกยชมกัดแต่ยกบ่อยืงน่ะจังยืงคอมเพล็กยืงจีบอะไรซัดจำตัวตัวซาโตเตยอจมูกมันจักกับทันพอนะเกยชมกัดแต่ยกบ่อยืงละใบต่อขี้ปวดบ่อไรซัดกับจองจำแต่ชมกอชมกอบานหมดผมเป็นบ้อนบานหมดฟืนบ้อนบานหนังหายกับทันมาวัดยืงเคยเนี้ยตีปีจะนั่งเกยชมกตีมุ้ยจะนั่งบอนจะนั่งเสกใดซอกตีปีจะนั่งเกชมอตีใบดำใบซามมากีเพียบรัดจำนองซามมากีเพียบระเวียงปะซอกนั่งปะซอกปะซอกนั่งปะซองน่ะรัดจำนองซามมากีเพียบแบบไม่ยัยเมากระทันไงนี่เมียนเมาตะพูมุ้ยจะมุ้ยขี้เต้เมียนเมาไปซอกเซิงพูมเซิงไข่เซิงก็เมียนเมาได้ตั้งเจ็ดตั้งไงมาจุ่มขี้ไงนั่งตั้งอ๋อจังเปลคละเนี่ยได้มันตอนสกอลอาจเอากอดสกอลขี้ขนองไงกระทันนั่งรอบอ่านเรียกแต่มือมกตัวโดยมีนิสัยสลายเป็นจัดรอบอ่านจะบองทอบโอนท้อสมเลยตุระซับใครก้อยหาวกาโกนมวยกันเนี้ยอ๋อ
บานจะนั่งเงียบรัดจำนองสามกี่พีบขณีระเวียงขณีหนึ่งขณีชวนกาตกใบบองโอนโกนเจ้าตัวรองเอาสกชงายใบบุญชนะไม่ได้จูบซอกเสียแต่เมากระทันวอดยืนไงนักบานมาจูบจมขณีสัวสกตัวตกเอาเท้าขณีนักระลักรอขณีสมัยจัดอากายรีระเวียงบองโอนโกนเจ้าเคยเนี้ยน่ะรัดจำนองสามกี่พีบระเวียงผสมหนึ่งผสมผสมหนึ่งผสมโยมอันดุกรดอลผสมไงนี่นับปีพบบอลไงเนี่ยพอตีบุญคืออ่านหนุกรุ๊กดอกแปลกผิดเขาสั่งไม่บันปราบเปียถ้าอ่านหนุกรุ๊กพวกผสมโลกกับสอดนะบ้านในเย่ปีผสมสมัยแปลกความมันทอมราที่บกัดโดยผสมสมัยแปลกมาสมัยเราเนี่ยบ้านโดยเราสมัยแปลกภายขมิ้นเนี่ยบูคนนี้ยงก็สมัยแปลกบัตรโลกจองบานสปุตยอมมาปราบมาสำรับเดือดมาเนี่ยบานยอมมาบังครูนจังเนี่ยเวทเถ้าจำมือขมเอาเมียนเกี่ยหายขมเอาเต้ามนุษย์สลับไอ้นั่งเกี่ยยอดสอบแต่เจ้าขนมปรีหรือปัดได้เจ้าขนมตักไอ้นั่งตัดเตี้ยงกันนับปีขมเอาน้องไม่ยอมมากุกตักกัดเด็ดดับประตูอัดทัดหันจุลกอปลาไอ้สมัยนี้ประจำอ้อยโลกคุยมือจำเกี่ยหายขมเอางาตัดเตี้ยงกันนับปีขมเอาต่ำสูงมันเฮียนเปล่าติดนายโยน่ะคลายขมเอาหนึ่งตัดเตี้ยนะไอ้ตักเมียนเนี่ยบัวเต้บ่าตะระเบียบนั่งนู่นปะหายรอไงนี่เมียนสบังจีวอปลาสลับเมียนกะไลสังสลับมันสังนกน้องรกกระมูลสมัยดำสังกรามรกกระมูลติดน่ะนกกรอมเปรย์เชอร์นกกรอมละอังพนมกรอมทมออตอนเมียนกดไอโดยยืงเราตีนะให้สปอตนักปราบังสโกเลจีวอน่ะปราบังสโกเลจีวอคือสปอตชาปิสอบขมอยยอมมาปราบปราให้บดโดยจะเราเนี่ยโยมสมัยติดมือบดโดยสมัยดาวไปเมียนเนี่ยบูเต้แม่เนี่ยอ๋อเมียนเนี่ยบูเต้ปะให้ปันดังหายออกมาบารอมนะชมมนุษย์สร้างวัชระบารอมบารอมนี่ยีจมวยมันไตรซองเนยเลอเนื้อเจตปลุยบารอมมาชนะมาชนะสถิติประซองตูเตียงประเทศเจตเทาเตาเทาเตาเนี่ยขนมมาไงมาไงอัดเมียนเต้เนี่ยบูเมียนแต่เนี่ยสักอัดเมียนเต้เนี่ยบูเมียนแต่เนี่ยสักให้บอกบูนุบูมาไงปีไงมาตัดไปไงบูกะลักชนะเหมือนน่ะเจ้าตอนเจ้าฟังสักมาไว้ไว้กับจักเรียกเจ้าทะลุซองอัดไปยาวติดสักมาไว้หนึ่งก่อนน่ะเหมือนน่ะเจ้าตอนเจ้าฟังบานไปยาวไอบูกะลักชนะไอ้เอาจับปิดดอกภาษามาพยภาษาแล้วงานนักบานหัดปดลดดำครูนักบานหล่ออ่ะเรานี่เขาจะให้เกลโลกโยมก็ปีมนนะมนุษย์เพราะเบอร์อัดบานโจรศักดิ์ศรีขนมวัดอัดบานบูเรียนเตเต้าตัดดังกองกับมังเกี่ยเอาอยู่มั้งแม่ในเย่ว่าตอนเราบานบูเรียนปั้นอ่ะเรานี่อัปสิทธิ์จมวยสมัยเดิมโลกอ่ะเรานี่ตัดอ่ะเรานี่สักมอมสูงสูงเก่งจังเอาโกงกับมังเต้ไปขอกนี่ปีมนต์ตะบูเรียนบ้านแกเอาโกนกับมอมอาเรานี่เนี่ยบูเกมันจองเอาโกนสิอ๋อนะปูเมาว่ามันดังเถิดกิจการไอ้เกิดตลอดเนื้อจะสนุกไอ้สมัยดาวทัวการเงียครูนไอ้ต่างอ๋อนะครบสอบแบบอย่างเกรตกปูปราปรุงใส่ใส่นังโลกเนี่ยในเนี่ยทัวต่างอ๋อนะตกตูไอ้นังโลกเรียนโลกทัวนักนองวัดนั่งต่างอ๋อนะอาเราก็มีเย่ดาวเรื่องนังยืนบังไว้มาเรื่องยืนเนี่ยแต่มาในเย่ไม่อ่านหนุกครัวดาวประซองนังประซองโลกประบ้านนะสมัยดาวมันสบู่ตีอาเรานี่ก็มันสบู่ได้นะสมัยปีปอนดับกับมวยหายนั่งวัดคลากับสอดนะโยมจังบานธรรมดาทัวแต่วัดได้ดักดักไงดักสยามเราเลือพนมเลือไอ้นี่เจนอมเย็ดโยมเตอร์เยอะจังหันเยอะไอ้เตอร์ผู้วัดจังจวนการโลกมาพยอังเกี่ยหายกับท่านเต้าบานไตรถมตะพรำหรือกอดพรำไอ้ยังเจ้ามาพอดไอ้โลกมาพยอังปราบอัดกรบเนียดีให้มาชั้นเมียนตะมวยมวยนั่งใจเนียดกรบเตียดนะให้วิพีมาเงียบโยมปดบ่อสัตว์บิงยืงปลาตำมวยโดยโลกหรือกรรมตูปีตูแม่ตำมอมเจงมาบอลไงนังกาตำมอมตัวซีกาเกมากระไลกาดังโตออกประมาณสมัยอัพเต้อันสิอาซีจะปูดมเศร้าซ้ำด่าสิเลียบไปเนาะด่าสิเลียบเศร้าซ้ำด่าปอสวายไปเนาะด่าสวายเศร้าซ้ำด่าคิวด้วยด่าเลืองตรงไปเนาะให้นำมามาเจงอยู่ไปเตะนังยำด่ากระจอกนังลาวนังยำจ่อยยำลาวนังยำจ่อยยำนังตีหอได้ปอน่ะนางาวิสลายชันนาเรียแกสลายเป็นจัดจอบจะแปะจะมวยหนึ่งรูปสำเร็จกลั่นรถพอทับแปะทอมเบรอมหนึ่งน่ะประกันม้อมอัตตานั่งตัดจีอันน่ะมาลองให้บ้านน่ะมันรู้หัวใจแต่ฉลบต่อเตงไฟกับนัดคืนนี้นั่งเมาปีประกันอัตตานั่งประกันม้อมถักครูนั่งจิกครูนบ่อยยืงประกันม้อมแต่สระเป็นเยี่ยนกะตรอสระเป็นเยี่ยนกะตรอโคกับใบดำใบเสกบอลเปียแปะสลายการจะบ้านดำน้ำนั่งจีระบ่อยยืงตามปัดมันเมียนระบ่อแนนามวยตีโยมปิจารณานกน้องใสจะทอทอปัดทอแมนปิจารณาถ้าอดมีนบอกยมเตะปะได้ก็แมนจะปะได้ขยมปะปนก็แมนปะปนขยมมีโลกมาเตะไรจังเตะไม่ยังปะได้แมนปะได้กันนะไม่ครับปะได้แมนบอกยืงเตะปะปนก็แมนปะปนยืงโกนก็แมนโกนยืงเตะก็แมนเตะยืงละบอกต่างอดียืงกันมอมรองไงนี่ก็แมนบอกยืงได้เนื้อเชี่ยวบอกยืงเนื้อไปได้อาสาสะปะสาสะนั่งเหวี่ยนเลย
ต่บอกชอลดอดังฮาวเจนโจนั่งไปพอดลดหายเล่นจีรบอยยืนที่ไรตีบอมพอดเต้ากับวัลมาตะลังเวนเอาแต่มาตะลังเนี่ยแต่เต้าคือยืนกับวัลมาตะลังเวนเอามาตะลังบอกแต่ปีขนองเวนเอาแต่ปีขนองนั่งบอกบอยยืนเต้ามนไปนั่งเอาแต่ไปก้นเอาแต่ก้นยืนเต้าบัดอ่ะจอลแต่จอลไปจอลก้นจอลตรอสมบัติเนื้อกับปงจามนี่มากระไรสลับไปกับปงจามตะเกาอยู่มวยคนแพ้กระไรนู่นเมียนไปเมียนแต่เมียนปปนเมียนตรอเมียนก้นเอาตะเกาโน่มากระไรที่สลับไปตะเกาเราเสียมริบเมียนไปเมียนแต่เมียนปนเมียนก้นเมียนไอเราเสียมริบมากระไรที่สลับไปเสียมริบตะเกาโน่กับปนเมียนไปเมียนแต่เมียนปนเมียนก้นเอากับปนมากระไรที่สลับไปกับปนตะเกาหนามเรกังเมียนไปเมียนแต่เมียนปนเมียนก้นหนามเรกังมากระไรที่เมื่อยืนหอมึบแต่มวยหน้าแต่ยืนไอประกาศน่ะให้กูนมวยหน้าปะได้มวยหน้ากูนยืนเอาประกอบนึกว่ายืนปีจานาตอนนั้นก็ยืนจุลเลยพอเลงห่วงให้เลงประกันมอมตาดังบอกยืนไงให้มวยเตี้ยยืนอายปีจานาบานยืนอายปีจานาเจ็บบอกยืนเหมือนตอนปีจานาท่อไปเจ้าเวลาแมนเทนยืนเรียนมือให้ยืนเจ็บปีจานาเมื่ออ่ะมันดูยืนไปได้เกิดเมาหน้าเกิดเมาเพลียมตาเมียนแต่นาคลาโยมเมียโยปิดมาตามได้ย้อมเมียนเลยอ่ะไปเกิดนะเกิดเมากรุกนี่ต่างอ่อนกมทาไล่ดอกกันมีไปมาตามอาได้ยืงเจ้าไปมนมากันโยมาตามตะเข้าใครบุ้ยอดเมียนป่ะแบบนี้มาตะตีดังอ่ะโยมก็ตะตีเนี่ยตีนี่ก็ตะตีได้มาตะตีด้วยกันนี่ป่ะเกจังบังไฮยืงแต่เนี่ยเกิดมาตะตีไปเดี๋ยวเนี่ยเต้าวิ่งกับเต้าด้วยอาเมาหนึ่งจังตอนนี้ป่ะจังบังยืงเมียนยืงเต้าเจ๋งเลยตรอบสมบัติติดตัวเกิดสิทธิจะคลายช่วยดอนเนี่ยกับสอดอัดเลียนตู้ดอกกดบ้านเต่ายาเวทเนียนเนี่ยส่งเตียนกับสอดตู้ดอกกดเมาส่งดังดาวกอดตื้อแล้วไปเชื่อเยอะเลยนะไปเชื่อเรื่องกรรมที่ยืมมาหมัดติดตีมุ้ยยืมปลอยโยไอ้ตะโบงพอดอันส่งยืมกับท่านไงนะตีมุ้ยยืมปลอยโยใส่กระไรสอกเปล่าเจ็ดมันจังนะจำนะตีปีกือยืมเมียนเกย์ชิมกัดตะโยเกย์สาวต่อขี้มันจักกับท่านไงเลยน่าสะสาต่อคืนทำมาจากกับท่านบานใครกับท่านมาบวชยืนนั่งน่าหล่อนะจะมวยจบปีครบสอบแปดยังยัยต่อคืนตีปีจะนั่งเกจหมดตีไปรัดจำนองสามมากีพีบน่าระเวียงประสอบนั่งประสอบประสอบนั่งประสองตีบุญน่าตีบุญนั่งคืออ่านหนุกรวดดอลเปรียบที่เขาสั่งองสามเหมือนเน้คือยืนอ่านหนุกรวดดอลโลกกับสอบจำพวกสบังใจวอนนี่เหมือนเงี้ยเหมือนเสือมีนเนี่ยนาประเกินเต็มมาชั่งน้ำบานมาดองจังยืงอ่านุครกดอนโลกนะอ่านุครกดอนโลกให้อภพนะเนี่ยนาภพดอนโลกติดขมิ้นเนี่ยนาภพโดยโลกติดเตยโยมน่ะแหลกกัดกรบสอบแบบยางต่างอ๋อเวปปันปปันปองกรบปองปะให้หลักมาไอ้สามเชียงกรบปองนี่บ่เวปันนั่งนั่งคางเกล้าไปให้จีโกนใบบุญตันดอกไปแม่เนี่ยป้อไงสาวตัดล้างอับสกปะบะจัดไปตัดเตรียมกับเวมือไว้บกปลุกปลายคืนซอยสบายกับอายรีรีรอมเรศพักซีใส่ยีโอนบองสมัยเกย์แบบปองสบายจะให้ไอ้เด็กโลกไอ้แหละกลับมาครบสับแบบยางแบบอ๋อโยมกระดับปนังได้ยืงกูโบชีกูจีรักลากรบน่าเอาดำไหลน่าชี้ดำมาเพ็ดดอกดำโลกแหละกัดครบสับแบบยางแบบอ๋อยืงใบในใจไอ้จานตรำตับใบนะโยมใบมาไงประมาณปีละบานได้โลกบานแต่ปีปีเลยปรักหลังอีกไอ้บดอมาพ้องพี่จานชันน่ะมาปีเลยปรักกับเควต่อมาแก้วหายทั้งไงบานทั้งไงต่อมาปีเลยไอ้บดยืงปรักพองทั้งไงพองระเซียลตั้งใบเกาะมาเปลี่ยนทีไงหลังเงี้ยมาเปลี่ยนทีจอบมือตัวหอยเหืองเพี้ยมามองผมบุญยกดักมาซาทีแม่เนี่ยพอยืนยันตับใบยืนใส่หอยลงนี่ตบัดตบีดเมียนเปลี่ยนเมียนไปเรียบประมาณนะน่ะมันสูดเตยืนใบเงี้ยเราไปในสิขาบอดรอบรอยบอกโลกไปปีรอยไปปลังเตยอ่ะเรามาไปเจอเรื่องกับท่านน่ะตีบุญอ่ะหนุกรดอกแปลกเขาสั่งตีพรำคือดำใบบ้นดำใบเขาสั่งพอแต่งซองข้างดำใบบ่นดำใบก็ซอลบานยืงเนี่ยนู่นรงในพ้องดำใบบ่นดำใบก็ซอลบอลเนี่ยได้สลับต่อหายดูพองน่ะนังตีพรำดำใบบานบ่นบานก็ซอลตีปมมุ้ยโยมบานปะกินสมปดสบังสบายใจจีวองไงเน่ตื่นอนาคตจะชีดเมียนรูปสมบัตินังสะอาดบ่สะอาดให้สตรายืงนะบองใส่มาไปเจ้าท่าสตรายได้สะอาดนังเมียนดำไล่บ่มพอดกึ่งกันแต่บัดบังกันแต่ต้นพลนกึ่งกันแต่เมียนดำไล่กันแต่บังหางกันแต่อัดดำไล่สตรายืนเปรียบหักใบโดยจิ้มเมียไประบอกยืนเมียนดำไล่ยืนระบอกนั่งกันแต่เมียนดำไล่กันแต่คลายยืนเศร้าโยมาบังหางกี่เลยแม่นะเตี๋ยหอแต่ไปเมียได้ยืนการจับตกฐานนั่งเมียนดำไล่ยืนจับเศร้าตกขนมตู้ใบบุญจวนน่ะดอลเปลดอลเวลีนาเต้าเปล่าบานยืนบังหางใบบุญชนะไม่เปียเอาไอ้เคยมาดองแม่นะยังนารูปเรียงกายยืงว่ามันขอกคณีเทสตรายยืงบ่อยจ้องอ่อยมินดำไล่ยืงเต้าเรียซาบัดบังอ่อยบานหล่อดูเนี่ยธรรมาสลายนะสปดโพลพามวงไอ้นังคือมือต้องเป่งพเนจรจะมองหยกสลายน่ะให้บัดหาเจงเมาก็
อาให้ปีมกอาให้ปีเก่าเล็กปีมกเล็กปีก้อยตีอาสาตีให้เมย์ยื่นเอาลงเมนมาทวายกุมโลกไอ้ชาเอาโจเกียติมาโกนโจเกียติมาน่ะกิ่งเก่าเกียไม่เก่าบ่ไปตังเอาอ่อนติมาอ่อนอ่อนติมาอ่อนมาเที่ยวโกนทวายกุมโลกเกินโลกอ่อนติมาอ่อนหัวใจตาไอ้ตังง่ะก้อยนี่อ๋อนั่งไงน่ะให้เมาหนังไปเสียบเอาไว้นั่งไอ้จับปลาตีนี่ตังตีนี่เล็กตีนี่กันจับไม่ตีนี่ได้ไปยังเสียบเอาเจ็บเอาหายมันไม่ตีนี่แม่เนี่ยน่ะอาจังอ่ะมาจังจังไอ้จังบานโลกเจ็บบูหอดบานอยู่สักอ๋อไม่เหล่าอ๋อน่ะเป็นหลังนี้มาทวายกุมโลกมาโจมมาตัวไปโจเลยมาทวายกุมโลกได้คนเอ้ยกันนาสลายได้คนนะบูอ๋อหัวเต้านาได้คนกันนาเจียพลาได้คนนะสมได้คนกรมสักหลังนี้แล้วมาทวายโลกกุมโลกไปอาจังอ่ะดอไซลำลักเอาคนกับมอมยาจังฮันมาปะกินเสียน้องดอละยอมน่ะเป็นหลังนี้ยังใหญ่เจ็บปรักแล้วยังใหญ่จ้ะน่ะไปขอกันนี่แล้วยืนเธอไม่ยืนโจวอดนั่งยืนปรับโกนปรับเจ้าโฮลผมมวงเอาปะมอจังบานมาไปเจ้าท่าบ่มอดยืนท่าสลันอย่าไรอย่าทอว่าปะทอปะไปในยืนสลันไอ้ว่าต่อยืนปลาอ่ะนั่งบ่ยืนสลันปะไปในว่าปะทอต่อยืนสลันโฮลสลันผมมวงสลันตำเนียมตำล็อกว่าปะทอบ่ยืนไทยระซาตามไปยักกาปลาปลาบ่ยืนท่ายืนสลันอย่าซ้อว่าต่อเลยยืนปรังเรียนน่ะซ้อยืนปอปั้นอะไรเราไม่ได้นะมอดทัศน์ลายหน้าซ้อปั้นบะโกนเกินเนี่ยซาก่อนในเช่นยัยไปลำไปลำโจลสลาบอระติบาทแม่เนี่ยน่ะเนี่ยสกสายมันไอ้ที่บันเนี่ยพนมปิ้งก่อนในเช่นยัยไปลำไปลำรุ่นโจลสลาพิษาบอระบาทให้มอดเจริญยัยสลายจีดสลายหน้าซ้อซักพิษาก็ดอกโกนทงกับมงกับล็อกในยัยพิษาขมายอดจอมพิษาขมายก็น่ะทวายกุมโลกดังทวายกุมทำไปในยัยจะมวยโลกดังยัยทำไปมันหาขมายได้ป่ะหายโยมโยมคลายุหาเชียงไอ้ตามสวนอดใจยัยจะมวยโลกพอแม่เนี่ยอาตมาทรวจชูบ่อยไอ้เจตตาวะก็บานจับพอติสนาแต่เต่าต่ำมุกติดเลยเฮ้อนั่งอ่ะปนังจ่อจับชูเพียงไงกล่าวติดตีมวยดูเสกใดสกตีปีนั่งคือน่ะรถเล็กอ๋อให้จับคนไหนต้องนั่งบักซาดาวบินเลยตีมวยดูเสกใดสกน่ะตีปีรถจำนองสามกีเพียบตีใบจันนังเกย์ชิโมตีบุญปานปนปานกับซาตีพรำอันุกรุดดับแปรผิดโคซองอังสามมันเอตีผมมวยนั่งคือบานรูปสมบัติสมรมนะพอสมบัติละอปีพรุ่งไออ่านในซองเชยบระไปเมียนเรื่องดาวโตชราวนักปนเปรวเลียยังใครโยงตามเปรวเลียปนังจ่อจูบเครียงไอเก่า